듣기만 해도 알게 되는 약초 이야기 시작합니다. 은은한 향이 좋아 방향제로도 사용했던 모과는 옛날부터 직침 잡고 몸이 피곤할 때 어른들이 먼저 챙겨 먹이던 게 바로 모과입니다. 참외처럼 생긴 열매가 나무에 달린다고 해서 예전에는 목과라고도 불렀지요. 모과는 몸을 따뜻하게 하고 기침과 가래를 가라앉혀 주는데 참 좋습니다. 기침이 오래 가거나 천식, 기관지 안 좋을 때, 또 피로가 쌓였을 때 많이 씁니다. 모과는 9월쯤 노랗게 익기 전에 따서 얇게 썰어 그늘에서 말려둡니다. 말린 모과를 조금씩 달여서 차처럼 마시면 속도 편안해집니다. 기침이 심할 때는 모과 달인 물에 꿀을 조금 넣어 하루에 3번 나눠 마십니다. 모과를 소주에 담가 몇 달 두면 몸 기운 돋우는 모과주가 됩니다. 모과를 얇게 썰어 설탕에 재워두었다가 뜨거운 물 부어 차로 마시면 좋습니다. 입맛 없고 기운 없을 때, 몸이 차고 손발 저릴 때도 모과차가 도움이 됩니다. 예부터 내려온 어른들 지혜, 기침 나고 피곤할 때 모과 한번 챙겨보세요.